ตาดนาโดนิเนท่องไงอย่างอาเสตตงุนิก็จะได้กระทำตัวอย่างคนเสตตะคุณเนี่ยเรียนจบแล้วสังสัยนี้ยังคงได้สัญญาอยู่เนี่ยมองในสังคมต้องยักเวเสียดูขั้นแล้วธรรมะมันจะเวเสียนจิมบะพิโลอดี ธรรมะตะเป็นอคันนาไหนสัญญาอยู่ในสวยล้ำล้ำนับเป็นต้องมีบาดูมูทายุอุทุนเล่นโดนเรนเรศตมีมาไทยไทยเส้นตมีมาเอชามีอับโชตามองเยาวนทวงมองเห็นเทศอมีดาสุรุอีกแล้วก็ สัญญาอยู่ในเสียดุขะแล้วอุตตานัยโตตันตันเสมีดาสุรุอีแล้วก็อเมดาดานะธรรมดานะอภิเษกหัวใจอัตโตมหาตริพุทธานะตุอันนิชโชตยาธิตนาโต่ทีนี้เนี่ยจะว่าแต่เป็นข้านาคุสิบหกนาทีขึ้นสิโนมยาพยาอิ มหากรุณาโกงโกอายุบิวกาติจูเพสโซอัตโตวันนาบนามะอาทิตะกาถาโกยุสุปุโซเจมเพนสัตติญาอังโยกะปะโกติหิบิยะเปมิยังกาลังกรุณโดดิโตกะรานิเคระงกะโดโลกะหิดายานาโทนโมมหากรุณิกะตะตะตา โยนาโทวินิยะมยาสวาตัตตวะอิฉันนาสีปาลุลาดองดากงบองคาทะภิญนาถะอญิญญาจินสินโดมยะพะยาติกัปปะโกติหิปิกะเรกะวาอะเยตั่วอะตินชาโดภิญโดแลอัปเปมิยังเยตั่วไตดาพะพะจิงงามะสวนไนมาโด กาลังลีอัตติชีตินิกวาชีจาโตกาลัปปะโลโลกะอิฏายะตัตตะโลกะอิอโจสีวะอโลงาอติโตกะราณีอุสสาเตฉิเลอิงกามิตรจีมาตมีตานินตถาสนีสัญญีหุจะติถะเวงาด้วยอสุอลนแค่ยินโตมุโรโก กระนั้นดอกพยาพิยังยิ่งดังจูกอัตุดอกมุยาดีพิเศษเขียนเลขเมียนลงอันเดชสงในยันลงเสวังกุรอีเป็นมันยินดูกระดอกบัวดานันจิงพันยาสวายอดดอกมุกยาชาลีบีมหากรุณีกันตัดดอกวามยาเยวตาเกิดตุนาชิกเข็มมหากรุณาเสียงพิโดมุดอ ดานาดาดาวินิยามยาสวาตัตตวะอิฉันนาสีปาลุลาดองดากงบองคาตะภิญนาถะอมีญาทุสินโดมยะพะยาอะนะโมยุติปิองปิองมังโกลิยอภิกระโรยุจุสิกโคจินติอัตถุปะวะดุสินสิมะตุยผิดปาสิตะดี มหาตติปิฏฐานะตุอนิจโฉมหาตติปิฏฐานะตุกูพระพุทธเจ้าสอนเยปิฏกะ3ตัวนิเกะ5ญาธรรมขันธ์5ชั้น14ธรรมบัดดันตินทาได้เตียะฤดีมา ทีกานิกามาเลยมหาตริพธานาตุสุเรมีเนี่ยมาดันเด่นทาระแต่พระมิสิมานิกามาเลยเป็นมหาตริพธานาตุสุบีโรมาดันเด่นทาระอาจารย์ตุ่ดีเดชิเลียเรตุ่ดเพลโลมหาตริพธานาตุตันยุปาลีโรมาตริพธานาเนี่ยปัตติวีตริพธานาตันยุสุบีโรตัตตะสีเด ตริพันธ์เดียร์ลีบานเนี่ยปฏิบิโรฮจาร์เรตตุดี
ထို့နိဂရေမှာမတ္တန်တင်ထားတာရှိပါတယ်တော်တော်လေးရေပုံရအဖြင့်တတိပဋ္ဌာန်၄ပါးကာယဝေဒနာစိတ္တဓမ္မလို့ဆိုတဲ့အာယုန်၄ရပ်ပေါ်မှာစကတ္တိရှိနေအောင်တတိတရားကိုပွားများအားထုတ်တဲ့တတိပဋ္ဌာန်တရား၄ပါးဆိုတာတော့အားလုံးကတူညီပါ ဒီတတိပဋ္ဌာန်ဆိုတာဘာလဲဆိုတာရှေးဥစွာအရင်ပြောကြရအောင်ဒီစကလုံးကမြန်မာနိုင်ငံမှာလူတိုင်းလောက်နေနေသိကြတယ်ဘာဖြစ်လို့လဲဆိုရင်မြန်မာနိုငံမှာလည်းပဲတတိပဋ္ဌာန်ကျင့်စဉ်တို့တတိပဋ္ဌာန်ရိပ်သားတို့ခေါ်နေကြတာလည်းရှိတယ်ပေါ့နော်အဲ့တော့စကလုံးအဓိပ္ပာယ်ကိုကြားချင်နာနာနားလည်တာဟာ အမြဲတမ်းတန်ဖိုးရှိပါတယ်စကလုံးဒိဗေကဒီတုတ်တန်ရဲ့အနှစ်ချုပ်ကိုဘာဆိုတာကိုပြောပြသားဖြစ်တယ်ဒါကြောင့်မို့စကလုံးဒိဗေကိုအရင်ရှင်းကြရအောင်မဟာဆိုတဲ့နာမည်တတ်ထားတာကတော့တခြားအချင်းချင်းဟောတဲ့တတိပဋ္ဌာန်တုတ်ကလေးတွေကိုထောက်ဆလိုက်လို့ရှိရင်ဒီကဏိကေမှာပါတဲ့ဒီတတိပဋ္ဌာန်တုတ် မြစ္စည်းမနိကေမှာပါတဲ့ဒီတတိပဋ္ဌာန်တုတ်တွေကအကျယ်ဟောတာဖြစ်တော့ကြောင့်မဟာတတိပဋ္ဌာန်တုတ်လို့ဒီလိုခေါ်တာဘုန်းကြီးတို့ဒီကနေ့ကစပြီးတော့၅ရက်တည်တည်ဒီမဟာတတိပဋ္ဌာန်တုတ်ကိုအနှစ်ချုပ်အနေနဲ့ဟောမှာဖြစ်ပါတယ်သူတတိပဋ္ဌာန်ရဲ့မြတ်စွာဘုရားရဲ့အာဘောတော်ကြ ပါဠိတော်မှာတိုက်ရိုက်လာတဲ့အဓိပ္ပာယ်နဲ့ထိုပါဠိတော်ကိုဖွင့်ဆိုတဲ့အထက်ကထားဖွင့်ဆိုတဲ့တီဃာတွေကစကားများကိုအနည်းငယ်ထိသွင်းပြောကြားပြီးတော့မြတ်စွာဘုရားရဲ့အာဘောတော်ကြောင့်တတိပဋ္ဌာန်တုတ်ကိုအနှစ်ချုပ်အနေနဲ့ထုတ်ပြီးတော့ဟောကြားပါမယ်။အေးတတိပဋ္ဌာန်ဆိုတဲ့စကားလုံးရဲ့အဓိပ္ပာယ်ကိုရှင်းဥစွာကြည့်ကြရအောင် တတိပဋ္ဌာနတနည်းအားဖြင့်ပြောမယ်ဆိုရင်တတိဥပဋ္ဌာနပါဠိစာပေမှာတော့တတိပဋ္ဌာနလို့ရှိတယ်တက္ကရာဘာသာနဲ့ရေးမှတ်ထားတဲ့ဒီတုတ်တန်ကိုစတုပဋ္ဌာနလို့ရေးတော့တတိဥပဋ္ဌာနလို့အဓိပ္ပာယ်ရတယ်ပေါ့ ပဋ္ဌာနဆိုတဲ့စကားလုံးနဲ့ဥပဋ္ဌာနဆိုတဲ့စကားလုံးကပို့ပြီးတော့တင့်တော်ကောင်းမြတ်တယ်လို့ဒီလိုယူရမှာ။ဘာဖြစ်လို့လဲဆိုရင်ထိုထိုတုတ်တန်တွေမှာတတိနဲ့ဒီဥပဋ္ဌာနကိုခွဲပြီးတော့ပြောလို့ရှင်ဥပဋ္ဌိတာတတိတတိလေးဟာလဲအာယုန်နဲ့ကပ်ပြီးဒီနေတယ်လို့ထိုထိုတုတ်တန်တွေမှာ တတိဥပဋ္ဌိတာဆိုတဲ့စကားလုံးကိုအမြဲတမ်းသုံးလို့ရှိတယ်။အဲ့ဒါကိုထောက်မယ်ဆိုလို့ရှိရင်တတိဥပဋ္ဌာနလို့ပြောကြပါစို့တတိပဋ္ဌာနသို့သောအထက်ကရာဆရာကတော့အရှိတိုင်းတတိနဲ့ပဋ္ဌာနလို့အဓိပ္ပာယ်ရှင်းတယ်။ဒါလည်းဟုတ်ပါလေ။အေးတတိပဋ္ဌာနလို့ပဲပြောပြောတတိဥပဋ္ဌာနလို့ပဲပြောပြောဒီစကားလုံးနှစ်ခုရဲ့အဓိပ္ပာယ်က တူတူပဲလို့မှတ်ကြရမှာပါတတိဆိုတဲ့စကားလုံးကတော့အဓိပ္ပာယ်သိပြီးရှင်းစရာမလိုတော့အောင်မြန်မာစကားလုံးလို့ဖြစ်နေတယ်တတိဆိုတာအာယုန်ကိုအမှတ်ရနေခြင်းမမေ့ခြင်းဆိုတဲ့အဓိပ္ပာယ်ပဲအေးတတိကလည်းနှစ်မျိုးရှိတယ်လို့မှတ်ထားပါအာယုန်တစ်ခုကိုစူးစိုက်ပြီးတော့နေတာလည်းပဲတတိပဲ အင်္ဂလိပ်လို mindfulness လို့ပြန်တယ်။ mindful အာယုန်စိုက်နေတယ်။အာယုန်ကိုတတိထားကြည့်နေတယ်စူးစိုက်ထားတယ်တတိ။နောက်တစ်ခုက memory အမှတ်ရတယ်။ဟိုးလွန်ခဲ့တဲ့နှစ်တွေကပြောခဲ့တဲ့စကားငယ်ငယ်တုန်းကလုပ်ခဲ့တဲ့အလုပ်ကလေးတွေပြန်တွေးလိုက်ပေါ်လာတယ်။မှတ်မိနေတယ်။အဲ့ဒီလိုမှတ်မိနေတာလည်းပဲတတိရဲ့ဆွမ်းဆောင်ချက်ပဲ။
ดาวุเบียวจาเลยมันมีลูกศิษย์อ๋อตัดดีกองไล่ท่าดูเลยเบียวจาเลยมันยังกองไล่ท่าดูเลยเบียวจาเลยเนาะด้วยเพื่อวิโรเบียวเลยสักอีตัดดีมันมีเดวุตัดดีกองไล่ท่าเนี่ยติดลูกเบียวจาเลยอันนี้นักขุนสโลหะตัดดีบ้าไปไม่ฟุ้งเนี่ยสุรากรอแต่เกลอลลลลลพิปปอนี่เลยอายุเนี่ยจะใส่เนื้อ มันมีเรื่องสุราจารย์ที่เจ้าหน้าที่เราเนี่ยเจ้าอย่างนี้จะใส่ที่รู้มาอย่างพ่อตัดดีก้อนเนี่ยปกติเจ้าหูยีทาราเนี่ยสิที่อยู่จังอ่ะใจตาไม่ถี่รู้อภัยยะไม่ถี่รู้สุดเลยตัดดีอันลองก้อนเนี่ยไม่ถี่ยี่ดีเจ้าหูยีทาราเนี่ยสิลองกูตัดดีก้อน มาเที่ยวที่บ้านก็สูตรพ่อแม่บีเล่าง่ายยังไม่เอาเนื้อเนื้อสาบีดีเบกงมาไม่ได้เด็ดง่ายยังไม่เอาเนื้อเนื้อสาบีลูกว่าเยาว์ลาบีง่ายยังไม่เอาก็สาบกงมาไม่ได้ส่วนเนื้อตัดดีมาไม่เผาเนาะมาเที่ยวที่บ้านเราเปล่ามันยังกงเปล่าตัดดีกงนั่นเลยลูกสาวสิที่อยู่จังอนุรักษ์มีอยู่หรอ แต่ก็บอกได้คือพูดถ้าวิโรมีอะไรลูกเด็กกงทัวร์เที่ยวเชนทัวร์นั่นไม่ได้ดูว่ากูนั่นไม่กูเปลี่ยนตัวเอริลูกเด็กเปลี่ยนเวลาเรียกข้าจารย์ไม่ไปดูกงนนท์ดูว่ามันไม่ได้แค่นู้นละยูสุระลูกยี่นั่นไม่มาพูดบอกแต่ฉันตั้งใจชิมันลูกยี่นั่นไม่ได้มาเดือดสุระมันดราม่าเก่าเนี่ยตัดดีลูกเปลี่ยนมาไป ภาษาเรามาแท้ๆเรามายีทาร์เลยตัดดีเลยบ่เออตัดดีสุดละอายุนักคู่สู้ใจทาร์เลยตัดดีเว้ยมันมีนี่ละเลยตัดดีเว้ยลูกเรื่องนักขุมมาทำตัวนั้นมันมีละมันมีอะไรกงนงกาวละเลยส่วนมันกาวน่ะเรียกมีอะไรเพิ่มอายุสู้ใจมือสุดละจ้ารอกาวเนี่ยเป็นกูอายุสู้ใจแต่คู่ตัดดีพิวเสียงก็รอ โบราณสาบีมาตัดดีลุสุราอากงูเป็นตัวเนี่ยสุราหมาทำตัดดีสุดเลยสักฮะอากงเป็นมาเป็นตัวเนี่ยอากูตัวเนี่ยเป็นเด็กบีอามาอย่าเรื่อยๆแม่ที่ตัดดีมาหูเลยอากูตัวเสียพิมพ์หูไปแต่ยังมุตัดดีสุดเลยตัวเดียดีเสียกงเนี่ยได้เช่นเนี่ยตัวนั้นเสียลูกคนเลยเสียกงนี่เนี่ยเป็นเช่นเนี่ยมากงเนี่ยเสียอยู่ดีเนี่ยไม่เช่นมือเลยเช่นเดียบีเราไม่พิมพ์ ถ้าก็จะพายลูกทาร์คอลกูเบียวได้สักลูกตะคุ่นเบียดด้วยแต่ตัวอเมริกันตะเช็คลีเรียเบียทาร์บ่ยินดีจังว่าพอเราเอเดียร์เราเรียกว่าตัดดีลูกสุกเรตัยอากงไม่ใช่ทับยิ่งไม่ซาตัดดีจ้าเราปลุกเบียวมันเลยลูกเบียงเบียจ้าเลยตัวเดนิมาตัมมาตัดดีสิ่งเดียวไม่ซาตัดดีไรไม่ฟูเนสเราไม่ฟูเนสนักคู่ทาร์ ไม่ทราบตัดดีสุดเลยดิฉันก็เล่าว่าตัดดีสุดเลยนั่นหมายว่าอยู่ไปไม่ดูที่ตัดดีก็เปล่าเราไม่พูดเลยอันไม่ยากเลยอันนี้เนี่ยพิเศษอากูดูสิ่งที่พิมพ์มาดูสาบิจังก็มาที่ลูกยูสาร์เลยอันนี้เราสูญย้อนทวีมุ่งมาพิเศษอย่างเดียวตัดดีส่วนก้าวหน้าก้าวหน้าไปก้าวหน้าอายุเนี่ยก้าวหน้าสิ่งที่เนี่ยเช่นด้วยล่ะเราพูดว่าตัดดีลูกคนเอริตัดดีเลยฮะ แต่ดีสักความหันตั้งแต่ที่กันโหรามีสักยศสบายก็ผู้สิงห์ตัวเดียวมาหอดเองผู้สิงห์คนบาร์เรมาเลยแต่ที่ตามผู้สิงห์ก็สบายแต่ดีสักความหันตั้งแต่ที่กันโหรามีสักแต่ที่เดียวก็มีเรื่องลุ่ยเด้อเดี๋ยวหอดแต่ดีสุดาปูเรลุ่มไม่ใช่มีเรื่องลุ่ยนี่เด้อ เห็นเลยอาลูกมาสาบายาตัวลูกตัดดีหาเลยเว้ยสาบามาอยากได้เลี้ยตัวลูกอยากได้มาเลยตัดดีหาลูกอันนี้เลยวิริยารู้ตมารีรู้จันเนตยารีก็อยากได้เช่นมีเรื่องอะไรทำมาดูโชว์ลูกเบียดีเลยปัญญาดาวมาดูโชว์ลูกเบียด วิริยะเนี่ยดูชอบลูกเบียร์ตมารีสุรานเนี่ยเก่าเนี่ยสูบเบียร์มันมาหกเนี่ยเรื่องลูกอัฐารถตีไป
ไอ้ตติเลโอุปัฏฐานะဆိုတာစကလုံးနဲ့တွဲပြီးတော့သုံးလိုက်တဲ့အခါမှာဥပ္ပဌာနဆိုတာဥပ္ပဆိုတာအာယုန်နဲ့ကပ်ပြီးတော့ဌာနတိရှိနေတာအာယုန်ပေါ်မှာကပ်ပြီးတော့တိရှိနေတဲ့တတိကိုတတိပဌာနလို့ခေါ်တာအဲ့တော့စကလုံးနှလုံးသုံးထားပြီမဲ့လို့ တတိပဌာန်ဆိုတာဒီတတိလေးကိုပြောတာအဲ့ဒီတတိဟာဘယ်တတိတုံးဆိုရင်အာယုန်၄မျိုးပေါ်မှာရှင်ကပ်ပြီးတော့နေတဲ့အာယုန်၄မျိုးကိုအမြဲတမ်းစူးစိုက်ပြီးတော့နေတဲ့တတိတရားလို့ဒီလိုဆိုလိုတယ်ဗျာ။အဲ့ဒါမှတမ္မာတတိလို့ခေါ်တာပြဆိုဗျာ။အေးတမ္မာတတိဆိုတာဘာလဲလို့မဂ္ဂင်၈ပါးကိုရှင်းတဲ့အခါတမ္မာတတိဆိုတာ กายสิทธิ์กายเวทนาสิทธิ์ธรรมอนุสุเลยมิมิรตันตมาဖြစ်ပေါ်နေတဲ့อายุ၄ရက်ပေါ်မှာสู้ไส้ပြီးတော့อายุ၄ရက်ပေါ်မှာအမြဲတမ်းရှင်ကတ်နေတဲ့တတိလို့ဒီလိုဆိုလိုတယ်อายุက၄မျိုးပြားလို့တတိကိုလည်း၄မျိုးလို့ခေါ်လိုက်တာတကယ်ကတော့တတိဟာတစ်ခုတည်းပဲပေါ့ ဒါကြောင့်မို့တတိပဋ္ဌာနာဆိုတာဘာလို့ဆိုရင်အာယုန်၄ရက်ပေါ်မှာအမြဲတမ်းစူးစိုက်ပြီးနေတဲ့အမှတ်ရမှုစူးစိုက်မှုတတိတရားလို့ဒီလိုအဓိပ္ပာယ်ရှိပါမယ်ပေါ့သို့တော့တစ်ခါတည်းအင်္ဂလိပ်လိုပြန်တဲ့အခါမှာဘယ်လိုပြန်လို့ဆိုရင်အင်္ဂလိပ်လိုအများအားဖြင့်ပြန်တာ foundation ဆို mindfulness လို့ပြန်တယ်ဖောင်ဒေးရှင်းဆိုတာဘယ်ဟာကိုပြန်တာတော့ဆိုရင်ဥပ္ပဌာနာကိုပြန်ဥပ္ပဌာနာသည်တတိဒီယာအာယုန်ဖြစ်လို့သူ့ကို foundation လို့သုံးတယ်foundation ဆို mindfulness လို့ဆိုလို့ရှိရင် mindfulness ရဲ့တတိကိုမရဘဲနဲ့ကာယဝေဒနာစိတ်ဓမ္မလို့ဆိုတဲ့ဒီအာယုန် 4ရက်ကိုပဲရ อายุตะตะหาตติมะหุบดีเนี่ยมาပြောจินน่ะกะตติอาจารย์ก็ပြောจินน่ะอายุก็ပြောจินน่ะหมอบอายุก็ပြောจินน่ะหมอบที่ด้วยจังอังกฤษหลุเปลี่ยนนี่จ้ะ 4 foundations of mindfulness ဆိုတဲ့စကားလုံးဟာစဉ်းစားเสียဖြစ်လာတယ်ပေါ့အဲ့တော့ကြောင့်မို့လို့ထပ်မှန်ပြီးတော့တကယ်အတိတ်ပဲမှန်မှန်နဲ့ဖြစ်အောင်ပြန်မယ်ဆိုရင် mindfulness establish on 4 foundation 4 foundation ပေါ်မှာအခြေတီတိဆောက်ထားတဲ့တတိတရားလို့ဒီလို့ပြန်ရင်ပို့ပြီးတော့မှန်ကန်မှုနဲ့ဒီစတယ်တတိကလည်းတတိပဲဥပ္ပဌာနာကလည်းတတိပဲရိုးရိုးတူပြောတာနော်ဥပ္ပဋ္ဌိတတတိအဲ့ဒီအဓိပ္ပာယ်နဲ့မြတ်စွာဘုရားက ဒီမဟာတတိပဋ္ဌာနဆိုတဲ့တတိပဋ္ဌာနဆိုတဲ့စကလုံးကိုအသုံးပြုတာအေးဒီမဟာတတိပဋ္ဌာန်တုတ်ကြီးကိုမြတ်စွာဘုရားဗေဒိတမှာဟောတော်မူလို့ဆိုကုရုတိုင်ကုရုတိုင်ဟာယနေ့ခေတ်မြေပုံထဲမှာကြီးမယ်ဆိုလို့ရှိရင်နော်အိန္ဒိယမြောက်ပိုင်းနာနယူးဒေလီမြို့အနီးမှာရှိတယ်လို့ပြောကြတယ်ဘုန်းကြီးတို့တော့မရောက်ဘူးသေးဘူး အဲ့ဒီဘက်မှာကုရုတိုင်ဆိုရှိတယ်ဒီကနေ့ခေတ်တော့ကုရုလို့အမတန်စီကားတဲ့ဈေးတွေနဲ့စီကားနေတဲ့ရွာကြီးတွေရှိတယ်ရွာကိုစီကားတဲ့ရွာဈေးရှိပြီးတော့စီကားတဲ့ရွာကိုနိကမနိခုံးလို့ခေါ်တယ်အဲ့ဒီကုရုတိုင်မှာကမ္မာတ္တဓမ္မဆိုတဲ့နိခုံးရွာကြီးရှိတယ်အဲ့ဒီနိခုံးရွာမှာမြတ်စွာဘုရားသတင်းသုံးသုံး ဟောဒီမဟာတတိပဋ္ဌာနတုတ်ကိုဟောတာပါတဲ့ဒါကတော့ရှင်အာနန္ဒမှတ်တမ်းအနေနဲ့ပြောတဲ့စကားနိဒန်းစကားဒီတရားဟောတဲ့အခါမှာတရားနာပိယိတတ်တွေကဘယ်သူတွေတုံးဆိုလို့ရှိရင်သို့သောမြတ်စွာဘုရားကဘိက္ခွေဆိုတဲ့အတုံးနဲ့ဟောတယ်အေးဒီတုတ်တန်ကိုဟောတော့မြတ်စွာဘုရားက ဒီတတိပဋ္ဌာန်တုတ်ကိုဟောတော့မယ်လို့
สุดแรกข้ามาที่อายุเลี้ยมมาสักกะที่นี่เด็ดตัดที่เย่ที่ตัดที่ฮะไม่มีแต่นามาพิษเอาลงไหมตัวบ้านเราลงไหมส่วนนี้มีเมียจูจิสุริยาในเนี่ยสุราบุญยศพยาจูดียาดีกว่ายังฮอดมาเจอลูกจูดียาดีฮอดแล้วลูกส่วนนี้ดูดีก็ ถ้าเราเห็นพายามาเลยสุดาเห็นเส้นดาราโอ้แต่คู่เราไม่สนุกจริงเราจูดสิลูเลยที่เราเห็นอยู่พายามาเราสุดาโอ้เส้นดาราสิเลยจูดสิวิสุยปูโลกเช่นนั้นบ่แต่จะมีสัพยากะจูดยาริโอที่ตัดดีไม่มีรูดานามาสักกะตีนี่เลยตัดดีเลยฮะก่อนนั้นก่อนละ เลี้ยงเป็นละไหมที่อายุเลี้ยงเนี่ยสมัยเราเลี้ยงเป็นทารุที่ตัดดีฮะสังเกตตัดดีทั้งหลายวิสุรู้ชั้นอ๋อที่ตัดดีเรื่องต้องมาเยอะสักอย่างที่ตัดดีเนี่ยสังสมุริฮะเอเมนดามะเมมโมลาบาร์สังสมุริฮะเราดำบุษีเรื่องสุราเยอะสักอย่างยิ่งพอใจแต่เมื่อที่ตัดนาราหูสั่งชิลัยเดียข้าจาระพยา อีกอย่างหนึ่งยังไม่เคยไม่ก็ที่สังเกตเรื่องนี้อาศัยกันอีกอย่างหนึ่งยังไม่เคยไม่ก็ยังเป็นข้อที่นิลล่าฮะอีกอย่างหนึ่งแต่ชาวนี้ถ้าสิ่งนี้แล้วไม่ดันเสียฮะแต่คุณดีดอลลันยังไม่แต่คุณดีดอลลันไม่ บาดเจ็บแต่คุณดีดอลลันเลยส่วนนี้ในบางตัวบุตรแต่คุณดีดอลลันไหมลันมัวเรื่องลันส่วนนี้ไม่ใช่หรอฮอริตตี้ก็ทุ่งดอกไล่ลุ่ยเช่นสนิทจะทุ่งดอกไล่ลุ่ยเช่นฮอริลันยาวหันในบางกูแต่ชาวนี้ตัวเรื่องลันยาวในบางส่วนเรื่อง destination ที่ตัวนี้เป็นเช่นสุรเลนยาวนี่ฮะแต่ชาวนี้จะคุยดอลลันยาวเอกายนาสระเอกาสระที่ยนาสระตัวยามเป็นลันยาวไอ้นี่ยามาทักทายก็รอได้เวรีมีผู้พันธ์ทาราชีเลยปะแต่คุณนักบุญยามเป็นสิ่งเอกายนาสระอาคุบยาวกันเลยจะคุยดอลลันยาวสระได้เวรีคุ นอกจากคือว่าแต่ยาวที่ตัวยามเป็นล้านเนี่ยแต่ที่บริเวณเนี่ยส่วนพอเนี่ยเดนเนี่ยส่งด้วยตัวอะไรหาโอ้โหจะอุเรจะยาวเทอโลโลอะไรเหล่านั้นหรือจะลุกยาวอีกอย่างหนึ่งแต่ยาวที่ชาวล้านยามเป็นล้านยาวเนี่ยนอกจากคือว่าเราปั้นได้จะคือเรื่องอุดิธาเรื่องล้านยาวเนี่ย อันนี้เป็นอะไรดูอ่ะดูก่อนปัญหาที่คุณเรียนส่วนในการสื่อปัญหาที่คุณเรียนอุติในเรื่องนั้นเนี่ยนอกจากคือว่าเอกาสุระแต่อุเรศีลุอารมณ์ยิ่งยัดเด็กปุ๊กอายนาลัญญ์ยิ่งยัดเด็กปุ๊กก็ชั่มัดทาร์เรื่องนั้นเนี่ยส่วนยศพยาฮอทาร์เรื่องนั้นเนี่ยเราถือลูกพี่เราละปอเอเดลูสักลูกนี้จะลงกูได้ไหมมีมีเนี่ยพูดยาระฮะโอ้ ยังยังด้วยเทมยันลาสักลงนี้จะคู่กันในพอบยาเลยได้เวรีกูแต่กระนั้นเสียมยาดีลูกพูดยาเลยสิแต่เล็บมาตาเสียมีจะคู่บ่เนาะแกก็มีจะคู่ดีดอลลันจังเอรีจะคู่ดีดอลลันจังฮะจูเจสุรีคนมีอยู่สิเลยตัวบ้านเราเราถ้าตัดดีจะมีอยู่ได้ไหมตัวตัวยาอะไรเด็กจูว่าคนมีอยู่ แต่คู่โลโลสิอจูคนมีอยู่ทัดเด็ดพอวันปฏิสเซเว่นแอดเวนเจอร์สปฏิสการจะคู่ได้ไหมอจูจะเราคนคู่ยากเลยตามยอดแล้วอจูคนคู่กับบาร์เราสมยศสมยาตัดดานนะวิโตทิยาวิโตทิยา
สิทธัตติสัญเจตวะโพยะอะตวยเอกายโนตะคุรีโดลัญญองเมโหญีรู้ตะรุยเยสิทธิโกจิโลภะผิดไลโทสะผิดไลโมหะผิดไลอายุอาลิยะจอมมามานะรีผิดไลไอ้ตารีผิดไลมิสริยารีผิดไลเนี่ยสิทธิเดมาอญิจีริก็เล่บิ่อผิดเลยสิทธัตติญิญนวนนี่ตะเหมะ อารมณ์มันเย็นนวลนี่มาสิทธิ์หาผุเส้นหมู่ไม่ใช่นะสิทธิ์อญิจจีริหาสิทธิ์แท้มาผิดๆไปแล้วเนี่ยไอ้อญิจจีริผุเส้นตัวอ๋องลงไหนน่ะก็หรอดิตริปทานจิตเส้นเนี่ยหลุดดิโลฮอดาไมโฟเนสเลวะเมเตกายะเวรณาสิทธะธรรมะโลสุดะอายุ 4 ดูเรียกเจ้าจ่าเลยดิลูกเราใส่ท้าผิวเส้นเนี่ยสะอ่อนยังเจ้าเนี่ยสอบไปหาเขาเลยใส่ท้าผิวเส้นมุสกิริตาอันนี้เจริญลงว่าเกินตัวเลยใส่ท้ากิริตาอันนี้เจริญเกินตัวเลยใส่ท้าดีปูบันมุไม่ใช่หูเย็นน้ำมุไม่ใช่หูอีจันเนี่ยเนี่ยเรื่องอีจันเนี่ยไอ้ที่อีจันบีเราเย็นตั้งนี่เลยใส่เลย เอริสิทธะกะเลผุเซนผู้ด้วยหาเลยเว้ยฮอดาหาตะคุรีดอนีละมาเว้ยเอตะดิปะทานจิตเซนโกจิ้มมีဆိုလို့ရှင်နံပါတ်1ရနိုင်တဲ့အကျိုးတရားကဘာလို့ဆိုစိတ်ထဲမှာညစ်ထင်းနေတဲ့ကိလေသာအညစ်အကြေးတွေကိုဆေးကြောပြစ်နိုင်တယ်တဲ့ဖြူစင်သွားနိုင်တယ်မိမိတို့အဝတ်တဲ့အဝတ် แม่นเย็นนี่ဆိုလို့ရှင်ကောင်းတဲ့စပ်ပြအစွမ်းထက်တဲ့စပ်ပြနဲ့ရေနဲ့လျှော်ရအဝတ်ကလေးကိုဖွေးလာဖြူစင်သွားတာစင်သွားတာအဲ့ဒါလိုပဲဟောတတိပဋ္ဌာန်ဆိုတာလေးနဲ့ဆေးကြောလိုက်ပြီဆိုလို့ရှင်စိတ်ကလေးကဖြူစင်သွားယဟနာပုဂ္ဂိုလ်တွေမှာဖြူစင်သွားတယ်ဆိုတာထာဝရဖြူစင်ဆိုပါစို့သောတာပန်ဖြစ်ပြီဆိုလို့ရှင် ทิฏฐิဆိုတယ်မာယွန်းနဲ့အမြင်မလာတော့ဘူးဝိသိကိစ္စဆိုတယ်ဓမ္မနဲ့ပတ်သက်ပြီးတန်တရားတွေမလာတော့ဟောဒီအညစ်အကြေးနှစ်ခုကလုံးဝကင်းသွားတယ်ဒါသောတာပတ္တိမေသောတာပန်ဖြစ်ပြီဒီလိုဖြူစင်သွားအောင်ဘုသူရဲ့စွမ်းဆောင်ချက်တုံးလို့ဆိုရင်တတိအပါဝင်မဂ္ဂင်၈ပါးရဲ့စွမ်းဆောင်ချက်သို့တော်ဒီနေရာမှာတတိကိုဥတီပြောတာဟောဒီတတိပဋ္ဌာန်ကျင့်စဉ်ကိုကျင့်လိုက်လို့အဲ့ဒီအခြေအနေမ
Kamaraga say di lunga kendore. Piavara lusure, totari lunga kendore. Through kendoin, saya saya agudu diarile, madame nedor. Anagambogu is say da, along with Pusin Dabi. Ola visura net net debiaide. Say ye, and ye jigili da, manamia, lunga Pusin Dore. Any lu say that lunga Pusin Dore, and he tata ku ya. พาลงอ่ะมั้ยตติยุทธันโหเจียนอ่ะมั้ยดูดิโลสรุปเลยแต่ตติปทานเจียนๆဖြစ်လုံးဝစိတ်ဓာတ်ဖြူစင်မှုရနိုင်တယ်တဲ့ဒါအကျိုးတစ်ခုနောက်တစ်ခုကဘာလဲလို့ဆိုရင်တောကပရိဒေဝနံတမတိတ်ကမာယာတောကဆိုတာဖြစ်လာမဲ့အရာတွေးပြီးတော့ပူတယ် ผิดปี้ตัวได้อาญาตะคู่ประมาณตุ้ยปี้แล้วปูเลยปิสิอึดตั้วกาผิดเดหลูอึดตั้วกาผิดเดไม่ผิดได้เองเนี่ยตุ้ยปี้แล้วปูเลยผิดปี้ตัวให้แล้วไปปูซวยเลยหลูฤาตั้วกะสว่าชื่อตั้วกะဆိုတဲ့ตบอเตยาฮะสิทธิ์แท้มาปูหลောင်แน่เดตบาวะเตยาตะคู่สิทธิ์เยขันษาเจ็ดตะคู่ ဆုံးရှုံးနေနာမှုတစ်ခုကိုကြည့်ပြီးတော့ပူတာဆိုပါစို့လူတယောက်ဟာကိုယ်ပစ္စည်းတွေနဲ့ပတ်သက်ပြီးတော့ဆုံးရှုံးမဲ့အခြေအနေထားမျိုးရောက်မှာဆိုပူတယ်ဆုံးရှုံးသွားလို့ရှင်လဲနှစ်မျိုးတတ်တာပြီးတော့ပူတယ်ပစ္စည်းနဲ့ပတ်သက်လာအေးပုဂ္ဂိုလ်ကြီးနဲ့ပတ်သက်လာလို့ရှင်လဲကိုယ်ဆွေမျိုးသားချင်းယောဂဝိရဏဖြစ်လာတယ်တစုံတစ်ခုထိခိုက်တော့မယ်ပူတယ် ထိခိုက်တော့မယ်အနေထားရောက်ရင်လည်းပူတယ် ထိခိုက်သွားပြီဆိုရင်လည်းပူတယ်
Now some are puze aha go gule boo need. Yeah. So yin say look on a book. Eddie so yin say clearly. Abima de ego nebiome say, Domina that we denied it. Say tema. Makanji makana chipido. Toda ne shinduela de kansajet the mube. Kanya kate kansajet the mube. Mane Ubama dentaro solution. There's only good Jomalo see the tet haneka. Oga mebimian told her. There would have my seedy sula than it do. Sooner that seedy. Boobido sula that seedy lobe. Luria say naloha at a lupilla, that doga. Eri doga, Pyongchen lotion, lebe, the deep time they are where boy am. နှလုံးသားကိုပူလောင်စေတတ်တဲ့တောကဖေရှားခြင်းတော့ဒါတခုတည်းသောနေလမှာပဲတိလန်းကပဲရှောင်းလန်းကြရမယ်လို့ဒီလိုဟောတယ်တောကနဲ့တွဲဖက်ပြီးဘာလို့ဆိုပရိဒေဝါဆိုတာလားအေးရင်နဲ့နှလုံးထဲမှာပူလောင်လာပြီစေလူတွေမှာပူလောင်မှုမခံနိုင်တော့ဘူးနှလုံးသားကမခံနိုင်တော့ဘူးစေဘာဖြစ်လဲမျက်လုံးကနေပြီးတော့မျက်ရည်တွေပေါက်ပေါက်ကြ ငိုကြွေးတယ်ဆိုတော့ပရိဒေဝပေါ်လာတောကဒံကိုမခံနိုင်လို့ငိုကြွေးရတယ်ပြင်းထန်တဲ့တောကဒံကိုမခံနိုင်လို့ငိုကြွေးမှုဆိုတာဖြစ်ပေါ်လာတဲ့ပရိဒေဝအဲ့ဒီပရိဒေဝဆိုတာငိုอยู่တဲ့အတန်ကြီးတွေပေါ့အဲ့ဒါကိုလည်းပဲပျောက်ကင်းစေနိုင်တယ်ပျောက်ကင်းစေခြင်းတယ်ဆိုလို့ရှိရင်ဟောဒီတတိတရားကိုပဲထူထောင်ကြရမှာဖြစ်တယ် ဒါတခုရီတော့နေလမ်းမယ်ကြည့်နှလုံးသားထဲမှာပူပန်စေတတ်တဲ့အရာနှစ်ခုဖယ်ရှားပြစ်နိုင်တယ်ဒါဘုန်းကြီးတို့တွေစဉ်းစားကြည့်ပေါ့ကိုယ်မှာနေစဉ်တဲ့အမြတ်တောကမရှိတဲ့လူရယ်လို့တယောက်မှမရှိဘူးသူများအတွက်ပူစရာမရှိရင်ကိုယ်အတွက်ပူမှာပဲလူတွေကမပူဘူးလို့ပြောတဲ့လူလည်းပူတာပဲဟောဘူးနေတာပူမှမသိလို့ပဲ ဘုမမတိလို့ဒါဆိုနှစ်ခုဖြစ်တော့မယ်ဆိုရင်ပူးလာတာတောကအေးတောကကိုလည်းဖယ်ရှားနိုင်တယ်ပရိဒေဝကိုလည်းဖယ်ရှားနိုင်တယ်ညာတိပြဒနာဆွေတွေမျိုးတွေပျက်စီးသွားတယ်ဘောဂပြဒနာစီစဉ်ဥစ္စာတွေဆုံးရှုံးသွားတယ်ရောဂပြဒနာယောဂဝေဒနာတွေဖြစ်လာတယ်ကျန်မာရေးဆုံးရှုံးသွားတယ်ဟော ပူတယ်လူတွေမှာပြဿနာတရားနဲ့ကြုံတဲ့အခါပူတယ်အဲ့ဒီအပူတွေကိုဖယ်ရှားပြစ်ခြင်းဟောဒီတတိတရားကိုဖြစ်ပွားအောင်ကြိုးစားအထုတ်ပါလို့ဒီလိုဆိုလို့တာနောက်တစ်ခုကဘာလို့ဆိုရင်ဒုက္ခဒေါမနတနာအထင်ကမာယာဒုက္ခဆိုတာကိုယ်ဆင်းရဲမှု ဓမ္မနတ္တဆိုတာစိတ်ဆင်းရဲမှုကိုယ်ဆင်းရဲမှုစိတ်ဆင်းရဲမှုဆိုတာ၄လူတွေဟာကြုံတွေ့ကာယကဒုက္ခခေါင်းကိုက်တယ်ဖြားတယ်နားတယ်ကြောက်အောင်တယ်သွားနာတယ်စသဖြင့်ကာယကဒုက္ခတွေခံစားကြကာယကဒုက္ခတွေခံစားရတဲ့နောက်မှာနောက်ဆက်တွဲကဘာလိုက်လာတော့လဲဓမ္မနတ္တ စိတ်ဆင်းရဲတယ်အဲ့ဒီအတွက်ဓမ္မနတ္တဆိုတာစိတ်ထဲမှာမကြည်မနှက်ဖြစ်ပြီးစိတ်ဆင်းရဲတာတောကနဲ့ဓမ္မနတ္တကတကယ်တော့သဘာဝတရားချင်းတူတူပဲသို့တော့အက်စပက်လို့ခေါ်တဲ့ဖြစ်ပုံဖြစ်နည်းကွာတယ်တောကကတစုံတစ်ခုဆုံးရှုံးသွားပြီးသို့မဟုတ်ဆုံးရှုံးတော့မယ်ဆိုရင်စိတ်ထဲမှာပူတဲ့ဟာတောကဆိုရင် ဓမ္မနန္ဒဆိုတာအဲ့ဒါမဟုတ်မကြည်နှက်လို့ဖြစ်စေတစ်ခုခုမဖြစ်ချင်တာဖြစ်နေလို့ဖြစ်စေစိတ်ထဲမှာမခံကြည့်မခံတာဖြစ်နေတာအဲ့ဒါဓမ္မနန္ဒတဘာဝတရားနှစ်ခုကတော့ဝေဒနာတွေကြည့်ပဲဒေါသနဲ့ရှင်တဲလာတဲ့ဝေဒနာကြည့်ပဲဖြစ်ပုံရင်းမတူလို့မြတ်စွာဘုရားနှစ်ခုဟောတာဒုက္ခနဲ့တွဲပြီးတော့ဟောတယ်သွားကြိုက်တယ်ကြိုက်ရမလားစိတ်ဆင်းရဲတယ် ကောင်းကြိုက်တယ်ဖြစ်ရမလားစိတ်ဆင်းရဲတယ် ယောဂါဖြစ်တယ်စိတ်ဆင်းရဲတယ်
ทุกข์ขับเชิงธรรมนัตตากันนอกกันไล่ละเอริทุกข์ธรรมนัตตาลุสุเรสิกุยินนันสิดาเดปูลองสิดาเดวาวาเตียรีอจุเมเพชานัยโบสุลุเชิงเลเวเอราดิชงยิงเปียวกวยตัวสิโบสุยเลเวดีตรีพันธ์ยากุเปปวามยาอัตุจามาพิบาร์เร จิตินิยามะตอกะเรปริเดวะเรทุกขะเรโทมนัสตาเรนะลุงตากูสิทธะกูปูลองสิทธะเดนะลุงตาเยนาจิมุอปูเลมิ้วกูหอริตติติยา4บากะตติปทานเตยากะเผยชัดขึ้นไหนเนี่ยโลกะลูกฤหาฐาริเนี่ยเวขันยะแค่นี่จ้ะเราดิ ดาริกูจอนล้วนไหนเนี่ยสมพระธรรมโมชีเนี่ยเจ็ดสิ่งเลยอุปริเดวะว่างัวอะไรสวาเลไม่ใช่ดุขะสวาเลไม่ลาเราดอมนาตาสวาเลไม่ลาเราอารมณ์ยิ่งจันตัวเมจินนั่นเสียก้อนนะพ่อดาริบันเจ็ดสิ่งเนี่ยจูเจสุดคู่เลี้ยมอยู่หอดาเลยน้าดาริลาลุสอะก้อนเบกัจจียะดาริบันเดียปวานาลุสิญาญาตะอธิกมา ญาญาสระแม้กินสิบป่ะนิพพานตัวเรลันเจ้าแม้กินสิบป่ะสุดเลยนิพพานตัวเรลันเจ้าบ่กูยาวตัวเรญาญาตัดที่กันมาญาญาสุดเลยลันเจ้าบ่กูเต็มพูสุดเลยเราไม่เข้าพูเลยแต่ที่เป็นเจ็ดสิ่งเช่นไรลูกศิษย์เอ้ยนิพพานตัวเรลันบ่มามียาวตัวบีเด็ดลันเจ้าบ่เด็ดตัวบีสุดเลยได้ไหมอ๋อเรียกแม้สุดเลยลันเจ้าหนีบ่ยาวตัวบี นิพพานสระดีดันสุดดาวนี่เลยยาระมาหูแต่ที่เป็นเช่นไรลันยองงามไม่ยาวเดือดสิจีนี่จูรุรีวารีลอยได้กันจ้ะกบับลันยองเนี่ยยาวอันบัวกบับลันยองเนี่ยไม่ยาวดีที่จูรุก็ลำมันมันตัวนี่อุมาหูเอานั่นเลยคือแต่ที่เป็นเช่นไรเลยสินิพพานหูแต่ลำไม่ลันยองหมดยาวตัวบีดูดูเจาะละแต่เล่เอ็มจันนี่แต่เสียก้าวเนี่ยครับท่านเป็นนิพพานลันยองหมดเป็น พูดแต่ในนั้นล่ะลูกสุเรขาจารย์นิพพานนั่นตัดที่สิกริยาญาณนิพพานนั่นนิพพานกูที่สิกริยาญาณมีหม้อผิวบุญญาเลเวอีกอย่างหนึ่งตะคุรีดอลลันยองเมนิพพานกูมีหม้อผิวเดมีหม้อผิวเดสุเรได้เป็นกูทวีติสีดาวพี่น้องพออีเรื่อยๆนิพพานจะเอาเปลี่ยนในใจเลยไม่ได้ยับผู้เดียวไม่ยับไม่เช่น นี่ว่ากูด้วยมหัศจรรย์อภิโยนเนี่ยด้วยเนี่ยมันทราบีรจีเนจาระเอ๊ะแต่ที่พระอาจารย์เชื่อสิ่งกูเชื่อไรบีสโลชินนี่ว่ากูได้ด้วยเลยไหมลูกสโลเลยพอที่สิกิริยาสระที่สิสระมีมิสัยเนี่ยจะเกิดตีละด้วยเนี่ยจีเนียระคู่ลูกสระด้วยเนี่ยจีระเรียมีฮาจิเวนี่ กูไปถามว่ามันยังบูเรียดคือจะส่งเดียวกับพี่เองด้วยลีเนจีเดชาระเอริด้วยได้ปอระปงมามาหมดไปเนี่ยด้วยยิ่งเฟรชีระบ่ปงมาอายยิ่งหมดกูมีสิ่งเดียวที่ยังมีอย่างด้วยมีอะไรพิเศษบ่อ๋อแต่ที่พระอาจารย์เชื่อสิ่งกูเชื่อไรบ้างสิ่งเด็กแค่เล็กด้วยนี่เป็นอสิกูกูรันตีสีตัวไหนเนี่ยกูรันอดีตเนี่ยเนี่ย กูด้วยที่ไหนตัวเรื่องลูกสาวเอร์บอกเลยเด็กค่ะแต่ที่พระอาจารย์เชื่อสิ่งกูเชื่อใจเจ้ากูอัตโนมัติสูงลุ่มเองอ๋อจูเจสุขคนมีวิญญาณเด็กกิริยาเนจิริสิทธามากิริยาเนจิริเกิดเส้นตัวไหนเนี่ยต้องการปริเดวะทุกข์ดมนัตตาลุสุเรสุลีวะนั่นลงได้ปูลามุลีมิวเพชรชัดเจนไหนเนี่ย ในวันหลังยาวนี้ผมมายกตัวในนี้ในวันกูคุยที่สิไหนเนี่ยสุเรที่อามาขันเจ้าเจสุคนมิวแต่ที่เป็นเช่นเสียที่จริงอ่ะเรื่องเราจะช้าไม่ใช่พาวุลุมยาสับยาฮอร์ถ้าว่าอะไรไปเรื่องมาอีกอย่างหนึ่งอย่างเบิกเขวีเมโกนั่นด้านนั้นวิโตดียาตอกาบริเดวานันตมาเด็กมาญา ทุกข์โทมนัสตานังอจิงกมายะญาญาตะอธิกมายะนิพพานตะทิสสิกิริยายะ
Yadidam sadaro tadibatana. Eri de kurido lansura, di jojezu konaku, you song bedine, de kurido lanjansura. Hori tadibatan lame you babe. Tadidia boya may lame you babe. Yes, of ya, tito dan, tilone sachita. And the different lame you sura bale lusoi. But I'm a chin arm, yes, of ya, a chingly hollet. Ida bakery, kai, kaya, nubadi, we heredi, adabi, damazano, the dima, we nea, logi, veza, dominata. Now, little cook the bomb on the lucian, hobo horny lady, do the way, yes, of ya, dear. Kai, kaya, nubadi, we heredi. Kaya sure ayon da kuboma kaya nubadi kaya ane ne shumye ne kaya u kaya ane ne shumye ne kaya kaya nubadi dilu sakam natta taun thara liya bhajao natta taun adale solution koi pya chana mu pshisya natta taun thare Ayungu pancha kanta pyanui, natatau nare. Kayagu, virana lu, mashivu, saita lu, mashivu. Tamalu, mashivu, kayagu, kayalu, mashivu. Tu the wawa, wawa da shumine. Kaye, kaya, nubati. Tadi sura, si, miemo lura, ho. Tadi lu, deva ne pensu tareha. Now, the new Avian Biomazin, Kayaka, Nuva Dilu, Dilu, Natatown Hare, David. Kaya Nuva Dilu, Kayago, Nuva Dil Sura, Zagalone, dwell like there, Kajara. Shumbamu Sura, David, Lita Kube Yare. Ayuma Balaro. Ayum Babu Yadre, Shia, Kayi, Sraligu, Tatebe. Shumbamua, Vema Shumataronzo, Kaya Hushimat, Dada Rashurong up your. Then I should have a good job. We need a ma. Tukata, Sivara, Pamanan, so that's a galishi. Tukata, Yaso, Yay, Tukata, Sivara, Pamana, Payatin, Ayan, Pamana. Soluraga, Tisakalonia, Palisakalonga, Tukata, Sivara, so that's a galoma, Tukataga, Yaso, Yahu Hore, Sivaraga, Tingango Hore. Tukatanta, Sivara, Payaya, Tingalu. Tabosi, Tarekama, Elu, Deveya. Dodo, Dinabogu, Bounce up the light. Tukata, Sivaralu, Bounce Alai Lushin. Taman Tingam Shitware, Deve. Taman Tingam Shitwari, Dreja. Yasopia, Tingansure, Deve, Bubio, Tinshabu, Javuya, Dreshiga, Tukata, Sura, Sagalonaku, Tate, Tabalisa, Be Tony the Kubo. Now, over my decoup, your solution. Day lands a rebel cleuchi, Sagalonia. Day lasso de Sagalonga. Do your definition at Belorozo. Day lada ida, dayla. Day lasura, nangu biora. Idan sura, nanga yala at sea. Nang yet. Nanga yala at sea lu, biora, day lasura, nanga yala at sea lu, dilu solo rebo. Dodo. Tila da itanunga Nanga de coup, siga de coup, dilo, deva, si dole. Tilan lo bondare cajero. Sita me napsitogan. Sita me napsitwadi dreja. Nanzi lo biogen lucien. Tila de la sovir. Tila de coup tate beer. Teme be lucien. Sita si sore deva, si dore. Da. Palisagalonia. Tony de coup. Eddie deva ne chivese. Kaya nubadi lu bok bong lai de kajaro shumma mu sura tibet lu diya kaya sura tatere lu. Dilu lewe tada shudonga ni biro piyo lu debe yare bo. E kaya kaya nubadi wera di kaya u shumma de de. Era lu shumma de kama. Shumma de lu sugere a pane shumma rong lu me lu shi ji. Ati nyane shumma ya me. Tamari swan ari pa ya me. Shumabu, low at the Engayadega, party don't look, Melusin.
ยาสับยาตะคาร์เรตเทฮอร์อาตาปีเป็นทางจูซาอาทอบุจูบันอาทอบุลงลาวิริยาเอร่าไปอะไรนั่นเป็นสารโน่ชุ่มบันนี่เลยค่ะอายุบ่มาตัวบ่าวน่าเล่บุเสียเช่นนี้ตัวบ่าวน่าเล่บุสุดเลยเส้นยันยันเสียไหมตัดดีมาตัดดีเสียไหมโอ้กรรมฐานที่อาทอบีสุลุเสีย ฮอริปิยาเย่ปิญญาเย่ตัดดีสุดอะไรมาป้ามาชีมาชีมาพิเศษสวรรค์อะไรไปเอ้ยอะไรกูไม่ทราบอย่างแทบไม่รู้ข้อท่าเนาะตัดดีไปทางโลกสุดเลยได้ตัดดีก็เลยตะคุเรนเราว่ามาไม่เข้าหูตัดดีตะคุลงกงตัดดีกูทุ่งดาวเนี่ยค่ะมาลงนาวิริยาป่าเลยตามภาษาหน้าปิญญาเส้นยันสุดาป่าเลย ไอ้ดีเลยทุ่งดาวมวยอ่ะด้วยตัดดีสุรานี่เลยป่าดีเลยอ๋อไอ้เรื่องลูกแต่ว่าวันเดียวนี่ฮะสุบอมีเราลงลูกจ้าอ่ะที่ว่าเป็นเดียวไม่ใช่แม้กันจะป่าเลยก็วิริยะป่าเลยตามาวายามะตามาตัดดีป่าเลยตามาตมาดีป่าเลยตามาเต็งกะป่าเลยตามาเดทีป่าเลยปุ๊บอารมณ์ดีการะบักก็แม้กันงามอยู่ฮะสุบีเราลงลูกเดชสุร แกก็มีที่ตัดดีเลยกูชุกกายะผมมาชุ่มมาปีโรเนวีกูตั้งนามาชีเลยกายะผมมาชุ่มมาปีโรเนวีสุดเอกมาบาริกูเพชรชาปีโรชุ่มมาเนราโรป้าสมเย่เนาะลูกสุดเอกหัวแก่ตัวเองที่แบกแก่ช่างเอียร์เรมมาละที่แบกแก่ก็มาขวาเวเนหัวแก่ยาวบ้ามาละไม่ยาวผู้เด็ก แต่เนี่ยบาดีกูเพชรชาบีส่งความบีพิจารณาเลยลูกสุลุษีนิวรณะเตียดีกูเพชรชาบีส่งความบีพิจารณาเลยนิวรณะสุราสิทธิ์เทมาพิบอลาวีโรสิกุญญ์นันสิทธิ์เด็ดทว่าวัดยาเลยนันนันสิเลยแต่เรื่องมันก็ปัญญาญาดบลีกันเลยอดีญาณีอาบยอดวางลูกเด็กกูดูสิเด็ดแบบเช่นไหนอ่อนไปสู้เลยแต่จะมีนิวรณะกู สู้ไปเลยบล็อกพิจารณาเลยเชี่ยมยาวเนี่ยไปเนี่ยวิสุโลชินยิบสีรอบบ่เอ็งเราเลยเว้ยนิวรณะเดียร์เรามีวิสัยทัศน์มาบ่อะไรกูต้องใส่ความเชื่อในน้องเอรินิวรณะสุดเลยสู้ไปเลยกูเลยเว้ยฮอร์รี่ตัดดีกว่านั้นเช่นเช่นเนี่ยอาเป็นเพชรชาติไรเด้เอรินนักคู่อันเนี้ยเดียวนิวรณะเดียร์เรามีเพชรชาติ วินัยยะโลกิอภิสัตถ์ธรรมนัตตาณิวรณะเดียงาวาสีเดชะทีนี้ยามานั่นไม่ทุกข์บีโรมยะสัพยานักคู่เวหอลัยอภิสัตถ์ธรรมนัตตาอภิสัตถ์สุราทีนี้ยามาอภิอายุงูเสียชีวิตโรสาโลภะเนจันตุยเดียอายุงูเสียชีวิตโลจินสัยเนจันตุยนี่เดอภิสัตถ์โลภะก็เปล่า ที่อภิสากะมโนกันเนี่ยป่าเรอภิสานเนี่ยมาดูรู้ไม่อ่ะพอตอนนี้มาถ่ายอภิสาสูดูดูเวลูอ้อมเองที่อภิสานเนี่ยมโนกันเนี่ยป่าเรอภิสากะปลุกวาระองค์มโนกันเนี่ยป่าเรอภิสากะยัมปรัตตธรรมมัตตาโหวตะยัมปรัตตธรรมมัตตาตุไปเนี่ยเป็นสิ่งงาไปเพียงก้าวมาเวสุเรด้วยโลภะด้วยอะไรกะ ว่าสิดูสิมโนดูสิเท่าไหร่ไม่ป่าเลยไปซะอะไรทำอยู่อะคูดีมามาตัดดีกว่านั้นตัวมาป่าเลยไปซะสุนะอภิอายุงูเสียชูสังสิกูระโนบันเนสเนสิกูระเอรินเนตเสียกูดุยเรดุยเลเวดีเชยมามาบ่รออู้เนตเสียดุยลุแต่ข้าเดียนเนตเสียอายุนี้ดุยระมาบู เนตเสียมโหเดอายุด้วยเบียนลูกเสียงสิกะสังเจมุสุระบ่อละเอร่าอุปยาบาราลูกขอเลยปอดีนี้ยามารอขันธ์อาพิเศษเจ็ดละอายุงะเนตเสียส่วนอเบซ่าอายุงะเนตเสียมโหผู้สุลูกเสียงธรรมนัตตาแต่นี้ยามจริงกุลูเจเนอายุงเลยฮะที่ได้ดีนี่ระมโหผู้เลลุสงชงตัววิสุยวันเนจิกเวมุตธรรมนัตธรรมนัตตาสวาพิเศษเอร่าเรียมแบบเชื่อสินเนลุปยอระ เอร่าดิแบบเชื่อองแต่เพื่อการเผชิญเรื่องปายามากะอาตาปีวิริยะตามภาษาหน้าเส้นยิ่งยาตัดดีมาทัดนั้นเนตตัดดีเดียร์
เอร่าเรนเนี่ยชุ่มปั้นดีไหมสโลชินเนี่ยอายุบ่มาล้อบ้านเนี่ยดุยเลยดุยแล้วลูกสงสารตัวลูกวันเนี่ยจีกเวเรดุยดิขันซาเจดิเพชรชาบเจนไหนมาเรนลูกที่ลูกเบี้ยวละเอร่าอายุบ่มาดุยเรียดีได้ไหมสิดาเวลีไม่ชุ่มมาบูสุยบับเจมเลยกูเนี่ยสิกันเนี่ยอายุเลยบ่มาลายลูกเจเนี่ยดุยเนี่ยดุยเลยเด้บัลลาบูสโลชินสั่งเจเนี่ยดุยเนี่ยดุยเลยฮะ ที่ดูเองนักขุนลานี่เอริลูดูเองนักขุนเพชรชาบีอะไรลูกสิลูสโลเลยกายนุปัตนาขานากายะบ่มาสุสัยบีโรชุมันเนบีส่วนใหญ่ที่ดูเองมันลาโรบูเลยจ้าวเปล่าละเนาะแต่ที่ผู้นั้นเจเนจูเจสุดีเวทีเทมาฮอดวีรนาโกเลทูดูเววีรนาดูวีรนาดูปัตติวีเฮรดีอาดาบีตามซานอตัดดีมาวีเนียล็อกเก็บเบสัตโอมันนั่นคันซาเจกลีบ่มาชุมันเนเม ลงลาวิริยะสิสิอดีตยันสิสิตัดดีสิสิเนี่ยโจซาอัตโตเนบีสโลชินวิรณาปอมมาก้าวเนี่ยขารามุสุยสิทธะกะมาจีนัดเดชสังเจมูลีริพิลาเอรินนามิโอลงมาพิเศษยาบูเดฮะทอดูเวสิเดสิดานุบัติก็สิกเลวชุมันเดเรชัยมาเลเวลงลาวิริยะสิสิ อันดีนี้สิ่งที่ตัดที่กังกังเนี่ยชุมันนี่เนี่ยเชิงเลยมาปารีอุเพชาบีพิจารณ์สิก็สิ่งที่มาเลยกูดูเลยสิ่งเลี้ยวจินัสยาสิ่งเลี้ยวปลายลูกะนอกจากทันดีสิ่งกูเลี้ยวดูว่าจะอภิรัตทัดด้วยเช่นลาเรอเบซ่าเนี่ยด้วยเรื่อยด้วยลาเรดอมนาตาฮะเอรามิโอริมาพิจารณ์เพชรยามะเอ็งอากะนักขุปาวยามะเอ็งอากะตงกุลุที่ลูกพี่ว่า ปาวยามะเอ็งอาตงกุกับบารุอาดาบีตามซานโอตติมาเพชรยามะเอ็งอากะอเวสานะโดมนาตาเดียทุนิลุชินดีเชนิมิวริพิยะทุดูเวกายารุวิรนารุสิตารุจันเนตบาวาเตียรินะปัตตะเดคะธัมเมตุธัมมานุปัตติวิหารติอาดาบีตามซานโอตติมาวินัยะโลกิเพชรธรรมนาตา ธรรมะในบัณฑิตวิโรชุมาไลเมดูข้อจันทร์สีเรือกคนอาจจะว่าเรนิวรณาเดียร์เรือกคุณธรรมะพิเศษอากุตุเวพิเศษคุตุเวพิเศษพิจารณาว่าเดียร์เรือกประมาณชุมาปีรอดนี้ปารีเนชุมาอาดาบีตามซานอตติมาสุราเรือกเชคันปีรอดชุดเอราเรือกชุดชุดไรเดียร์ข้าจารุเพชรชาบิดาเออริธรรมะเรือกบัณฑิตลาเรือกจินนัสยาคังลุชินอเบสาสุรามาพิเศษอังเพชร มาจีนัสยาส่วนโดมนาตาไม่ใช่องเพชาเลยเอริเวสะโดมนาตาเพชาบีโรเก้าเนี่ยตัววัดเดียรีจีเวมิมิตานามาตัดดีเลทาบีโรโจซาอัตโตระเอริตัดดีประทันเดียรีบาเชนเซฮาเดนิวันตัวบุยาดเวตัดวารีพิวเซโมดเวสิดาดีพิวเซโมดเวดูกะตองกะปรีเดวารีจอลวันในโมดเวดูกะรีโดมนาตาลีชงยิงตัวบุดเว นี่วันหลังจากนี้บ่ยาวสีตัวบ่ด้วยนี่วันกูมีมอบอยู่บ่ด้วยถ้าเด็กคุยดีตอนหลังจากมาเวลุที่หลังอาเวอารมณ์เศร้าใจมาบ้านุยาสับยากะอุทิศตาเช่นเช่าอันนี้เนี่ยที่ต้องทำมาหัวราชิบาเลยแต่มาแต่ดีกว่านั้นตัวเย่นี่ดันตะเพยอุทิศตาสกาวยาสับยากะที่ลูกหัวเลยเอริหัวทะเลใด ทีนี้มาอัตถกถาก็เส้นทางสกาลีเรศีเดปอัตถกถาก็บาลีเส้นทางตรงส่วนบางทีลูกตัดดีอายุงูเลี้ยมอยู่ในท่ายาตั้งเลยปอกายาดูสูเรเขียวไปใส่ยาวิรณาลูสูเรเสียขันซาเจสิตาลูสูเรจันซีเรเสธรรมาลูสูเรจันเนตบาวัตยาเร เอริลูเลี้ยมอยู่เรียมยาสวาบยากะอาลุกกรรมฐานอายุผิดเปียดเลยส่อพยายามจะเอาชีวะเรื่อยๆบาจะเอาชีวะเรื่อยๆจริงๆพี่ว่าลูกศิษย์ตัดวารีมาที่ที่ยังมีอย่างมาอยู่ในเด็กตัวอายุสั้นเรื่อยๆตัดวารีมาอยู่หมู่เรื่อยๆที่อังกฤษเรื่อยๆบาบาเชนนึกขอบาบาเชนทั้งหมด hallucination ปาลิสาบีพิอมะสุยวิปัณณาตาบ่เนาะมัมมะมะกันมัมมะยืนๆตรีขออยู่ซะนี่ท่านี่ฤทธิ์
ไอ้ที่ด้วยข้อยุทธานี่แหละด้วยเลยฮะยังเผชิญชีวิตลูกอ่ะเด้อะไรไม่รู้เรื่องสูมามาอยู่ยังด้วยท่าเลยด้วยเลยกูมาเผชิญเนี่ยอดีตเนี่ยสับเช่นไหนมาเช่นไหนมูท่านจะบอกมามาอยู่ยังด้วยนี่เลยวิบัติละด้วยเลยลูกสูรุษีกายเนี่ยปัตตะลายลูเรียมียาสุกับปาด้วยเรื่องสูมาละเรื่องขานาโกจีเป็นพิเศษละเรื่องลูกด้วยละไปลูเรื่องอัลลอฮ์บอกว่าจำพันบีรด้วยละเนาะ มาไล่เลยล่าเออกายเอาตัวลูกเอ็มยันเนี่ยดูเรียกอาตัวลูกมันมีอาตัวลูกสระลองเอาหนีเปลี่ยนทำมาอาตัวลูกขอดเนาะกูอาตัวลูกเบี้ยวลูกเช่นใส่โซ่ไล่แบบเช่นเนาะเอเดลูอาตัวสระมีอยู่ยินเนี่ยเบี้ยวลูกอ่ะไม่อยากหูเนาะตัวตัวเล็กเกษตรอาชีพส่วนใหญ่ขณะกูจีอ่ะตั้งเส้นละลาลูกไม่ไล่ลูกเช่น ดูเรียนนี่สิเนี่ยยี่โม่ชอบีโร่อภิบาลกันนั่นน่ะเรื่องเล่นท่าโร่เอเกวิดานั่นน่ะเรื่องกูยี่ไม่ชอบเวทท่าจีไม่สนุกเช่นเนาะกูว่ากูเราเนี่ยในเรื่องชีวะพ่อผู้เนาะเอ้ยแต่จะมาลุแต่กูว่าไปมันเต้นเต้าบัลลาบ้าหูดีเทเวลุเอเดลุตัวตัวเล่นดูเรียกเส้นมังกูพงกุยท่าบีโร่ ตัวอันนี้เนี่ยชื่อเมียนบีโร่มามาอยู่เมียนในใจเลยดาวไว้บรรลัดดาลูกคอร์สิทธิ์เองสิอดีตมาในเรื่องอเมริกาในเรื่องยูซาร์อเมียนในมาในเรื่องสุดเลยมาอยู่มุกโตมิวปอเตียนยาวไว้บรรลัดดาสิดาวไว้บรรลัดดาเทตีไว้บรรลัดดาสิไว้บรรลัดดาอันนี้เนี่ยพี่เอร่าก็เพื่อชาบีโร่มาเนี่ยสวัสดีกายานุบัตนาตัดทิพย์จ้ากายาบอกมาเมนูตัดทิพย์ชีกุชีได้เมียนอันตัดทิพย์ท่าใครนี่ละเข้ากันละ พอนี้เราตัดที่มาท้าที่ด้วยจังสิ่งก็สิ่งนี้มันมีมูไม่ใช่ด้านเนี่ยพงทาร์เลยด้วยเนี่ยพงทาร์นี่อ๋อที่รู้เช่นเดียวกันเอ๊ะเราจะมาลงยศสบายกันอัตุภาสแต่ก็สิ่งมันก็ตัวลูกเทนเดอร์มาอยู่เนี่ยด้วยเลยด้วยสิ่งที่เผชิญพบด้วยกายอนุบัติหน้าตัดที่ท่านเนี่ยเลี้ยงมาลูกที่รู้ข้อละเพราะเราได้คุยกันว่าเราสิ่งตุกข์สุดเลยเทียน ดูเรื่องอเมริกันเลยที่ช่างดาราเราไปจำพันบีรอดูเลยชีสุเอลี่เดียวเลยเดียวที่ถ้าก็ว่ากันดูเรื่องจีโอก็ว่าประมาณสี่เดือนดูเรื่องจีนี่เด็กกูไปส่งลาบี Happy New Year หรือลาก็เนาะHappy เนี่ยนี่ละเว้ยช่างดามูสุดเลยหาเว้ยที่ดูยังไงอะไรช่างดาเร่ต้องนั่งดาวีเรน่ะใส่เจ้ามาจีนนั่นเอง ไอ้ดูข้าวเวรนาดีเป็นยังแต่แกฉันน่ะเสด็จดูสบีดอเสด็จมาด้วยมาจำมาดีมาเลยมาเนี่ยยาสับยาดูข้ามอบูดูข้าสุราอูแต่แกเสด็จมีอะไรเอาลูกเวรนาดูบัตนาเวรนาเสด็จมาเงินเมนูที่เอาชัวร์โน้มสุโลจีก็ยังถ้าจะว่าเวรนาดูบัตนาอูยาสับยาขอบาเลยแล้วเด็กก็เสด็จดูบัตนาก็เสด็จเลี้ยจันทร์มาเพื่อ งั้นสิเลียถ้าว่าสิเนี่ยดูดีด้วยจ้าเถอะแต่แกเราสิฮะลิมยันเนี่ยเขาเนี่ยอยู่ชาเนี่ยแต่คือสิแต่คือเย่ได้ด่าเลยอะเราไม่จ้าคะแนนเงี้ยต้องเงี้ยเลยสัวดีสักการณ์เลยแต่สักการณ์เลยก็ปมยาสัวปมบีโร่สิมาตุยเอชยาสัวสัวปมบีโร่มาเปลี่ยวลุยามะติมยันเนี่ยนู่นเนี่ยตัวนี่ละตัวต่อติมยันเนี่ยนู่นเนี่ยตัวนี่ละกูเลยมีอะไรรู้ไปสักการณ์เถอะ ก็สิ่งเหลวมีอะไรรู้ไปด้วยเลยไอ้ที่ด้วยฮะมาเนี่ยด้วยไปไอ้ที่มาเนี่ยด้วยกูมันกันหลังที่ด้วยที่เปลี่ยวตัวอ๋อสิอะไรตัดที่กางงทุ่งทองบีโร่ตัดที่เอเมดามะสวันเทลลามะมันมีอะไรตัวบ่ฮะปูเทียนชาลามะตัดที่มาทายเนี่ยประมาณสักอันสิ่งเดียวนี่เนาะตัดที่มันมีตัดที่มันสิ่งเหลวเชิงคุ้มฮัลโหล เออตัดที่เดียห์ฮะเอเมดามะเยจีเดบอสิ่งที่อนุบาตนาสุระไอ้ที่ตัดที่ทาร์ลาลูชิมันมีอะไรตัวบอสุระเส้นมังคุดด้วยลาวาลีเมย์ลอนเดียนเนสิกลีที่มันมีอะไรตัวบอสุระติลาเลยฮะเราสองเด็กกูว่าธรรมะอนุบาตนาธรรมะสุระจันเนลูยัดดิสิ่งที่ได้ดิสิ่งที่มาบอลาเรฮารีอาลูฮะตัววาดิอารีนี่เนจิไลเมสุย งาสุเรอตุยลีดบุอัตตาสุเรอเมียงลีเนเมียนเนจาร์มาอยู่เห็นเนจาร์
Eri mayone duiri mayone madamuri mayone adiri. Eri wibanada adiri. Peshapianai bo dwe tamago leve. Tadine lechen biro song chipu yaswapiaga. Tamanubadana hora adosro. E luri ma manuira. Aduvago duva madenderago tendere lu tenado. Machandarago chandare lu tenado. Mamierago miere lu tenado. Sinerago, Sumiarago, Suyarelu, Ata Mahotau, Ata Hotelu, Tenaru. Eri Mayu needed Tinigu, Peshabu de Ho, the dear Ayon, Lame Yugu, Hobby, Diboma, Lichen Lion, D. Ten Mahmuria, Alum Peshapian, I know Abilu. Dajamu, yes, of ya, the deep shanty out, Lame you Horabare, Delusentare, no? Now the Nishimu needed the Kushi did. တရားထုတ်တော့မယ်ဆိုလို့ရှိရင်သူကလမ်းစဉ်နှမျိုးရှိတယ်။တမထလာဝိပဿနာလာ။တမထခြင်းစဉ်နဲ့သွားမှာလာဝိပဿနာခြင်းစဉ်နဲ့လည်းသွားမှာလာ။တချို့ကတမထဆိုဘုရားဟောမဟုတ်ဘူးလို့မလုပ်ကောင်းဘူးလို့ပါလို့ရှောက်ဟောတာမျိုးရှိသေးတယ်။နော်။အဲ့တမထခြင်းစဉ်နဲ့သွားမှာလာလို့ဆိုလို့ရှိရင်ကြည့်။တမထခြင်းစဉ်ခြင်းတဲ့ပုဂ္ဂိုလ်ကလည်းပဲထက်တဲ့လူရှိတယ်လို့ညံ့တဲ့လူမရှိဘူးလား။ ထက်မြက်တဲ့ပုဂ္ဂိုလ်ရှိတယ်လို့ညံ့တဲ့ပုဂ္ဂိုလ်ရှိတယ်။ညံ့တဲ့ပုဂ္ဂိုလ်အတွက်ယသဗျာကထင်သာမြင်သာအောင်ကာယ ानु ပဒနာဆိုတဲ့ကာယဆိုတဲ့အာယုံကိုပေးထားတာ။တမထခြင်းစဉ်ခြင်းညင်လို့ရှင်ရင်ကာယ ानु ပဒနာနဲ့ခြင်းလို့ပြောတာ။နော်။အေးထက်မြက်တဲ့ပုဂ္ဂိုလ်ကြတော့အဲ့ဒီတဲ့တိမ်မွေးတဲ့ဝေဒနာ ानु ပဒနာလမ်းကြောင်းမဲ့တိုက်ရိုက်သွားတော့မယ်ဆိုလို့ရှင်ဟောစိတ်တန်ဥပဒနာတဲ့စိတ်တန်ဥပဒနာနဲ့သွားတဲ့ပုဂ္ဂိုလ်ကသိပ်ပြီးတော့မထက်မြက်တဲ့ပုဂ္ဂိုလ်ကစိတ်ဆိုတာသိတာတဲ့ပေါ့စိတ်နဲ့မှီပြီးတော့ဖြစ်လာတဲ့ဓမ္မတွေကြတော့သိဖို့နည်းနည်းခက်လာတယ်ပေါ့ဟောဓမ္မဥပဒနာကြတော့ထက်မြက်တဲ့ပုဂ္ဂိုလ်စိတ်တန်ဥပဒနာကြတော့ဝိပဒနာခြင်းနဲ့ထဲမှာနည်းနည်းမထက်
ลูกเมื่อเช้าพูดละอายุเลี้ยมอยู่ดีลูกค่อยหอดเองนั่นก็คือถ้ากระสีอายุเส้นยาเด็กสกัดหรือเปล่านั่นก็คือจะลูซูระนั่นมีโอชิบปานนั่นมีโอเลลูซูอัตเวต้าอาจีเรปุกวัดนั่นมีโอ้อัตเวมีมาเยนเรปุกวัดนั่นมีโอ้เด็กเขากระล่ะโลกามาที่ฮะพิจารณาเนี่ยฮะนักคู่ อดเวดาลิจิยานี่เด็กปุ๊กสรุปแล้วตั้งนาวิสริตาตั้งนาพิมยาเด็กปุ๊กด้วยตะคุอายุสักก็ขอดไอ้โลกามาดีลูกปุ๊กนั่นอุ้ยสิเลยไอ้ปุ๊กนั่นอุ้ยเด็กอะตั้งนาวิสริตาอดเวดาพิมยาเด็กปุ๊กด้วยกันนั่นหมายถึงอดเวดาพิมูดีตีบีโรมาทำยาผู้ส่วนใหญ่ตีบีมาเปลี่ยนทางใหญ่กายนุบัตนาอุจิ เป็นธรรมเองส่วนวิรณะนุบัตนาอุจิแต่ข้าเดทีวิสริตาอายุสามมาเยนนี่เด็กมาเยนสิเด็กปกุอะไรทำยาตูเนี่ยมาทำยาตูมาทำยาตูสโลชินสิดานุบัตนาเนี่ยเจนทำยาตูสโลชินทำานุบัตนาเนี่ยเจนลูกโอ้แต่นาวิสริตาปกุด้วยกันนั่นมีอยู่เดทีวิสริตาปกุด้วยกันนั่นมีอยู่สุขีอายุเลี้ยมอยู่ดีลูกหัวระบาด ถ้าก็ทักษะเสียยี่เอชินเล่นเจ็บปอนอเอเมดามะทักษะเสียยี่เรียเอชินเล่นเจ้าฉันน่ะปกุจีเรียเอชินเล่นเจ็บเฮเลตุยเนี่ยเชนทาราปอนอยาสอบยาเดียร์เราโก้กูเรียนเล่นเจ็บบีโรตีทาร์เนี่ยเชนทารีบูดราโรโลเดียร์มาเนี่ยปัตเตอร์บีเดซี่น่าเล่นจวนเจนเนี่ยปกุเรียเชนเล่นตัวเราโก้เซนเซ่มาดันเต็นลาลาทักษะเผ่ปอนเอรีทักษะมาเชนทาร์เนี่ยได้ ยศอภิญญาตรีปัญญาลีวานเนี่ยเรื่องนี้ลีวานยับผู้ใหญ่ลงเล่าได้อ๋อเออโลกามาใครเอาวิรณะสิทธาธรรมะลูกสูรินนั่นเมรีมาตุนตาปีเมลูดูเรื่องดูเรื่องเตยาเจียมปีโรตอดาบันเชตวาราดีเด็กรากามเชตวาราดีนากามเชตวาราดีตัวมุมยศอภิญญาเตยาหัวไหลลูกเตยานนายเองประเทศโลกตัวนะเตยานนายเองเลยเป็นประเทศไป
ตะยาโกลีลีซาซาใส่แท้มาอายุสั้นนานนี่ดาหาประดิษฐ์ลงนี่ดาเว้ยเด้เนาะถ้าอย่างมุโลโหสิตะยานายเองเนี่ยตะดะมันผิดตัวดาดิตะกะรากันผิดตัวดานากันผิดตัวดาดิสิดูเรียกเทงก้องเทนเลยมั้ยไอ้ปกโกเรียวิปัตตนาญาณเส้นนี่มาปาเว้ยเนี่ยทุกข์ทุกข์ดีใจปอกตัวเลยโหลเทงก้องเทนเลยบ่เข้าป่ะเอกายะเนาะดีลั้นช่องก็ไปตัวดาเด้เมียนเด้เนาะลั้นทุรุไปมั้ยโหลกงช่องตัวเองนี่มาบ่ ก็สิทธิ์ตอนเนี่ยญาณน่ะบ่เออทุรุตั้วตันตะคู่มาติงกุฎุเดะก็ตั้วตันตะคู่มาดานี้โหตริฐาบ่เบ้ปกโกเบ้ผิดๆตันเตยาโหเซยะก็ลွတ်ตั๋วบิตะเมตะผู่ยะตะเมตะผู่ยะบิตันเตยาโหเซยะก็ลွတ်ตั๋วได้ปกโกดิหาเด้นิวรณะเตยา 5 บาโกเผ่ชาปิตริปทัน4บาบ่มาสึกกูอฉิไส้ลุเอ้เด้ดาโหรอๆตีฉาบ่มัดทา นี่ล่ะญาณน่ะก็เว้ยสิเนาะญาณน่ะสิเดนี่ล่ะสิเดดาเว้ยสุภาษุวิตาคาขุนนิดตะมีอยู่เลยอ่ะตอดะมาဖြစ်သွားတယ်လူကတာခုနှစ်နှစ်လေးအတိညာခုနှစ်နှစ်မကဘူးအဲ့လိုလဲထက်တွေ့အောင်เนาะအနာရဝိန်တတိသောတာပန်ဖြစ်သွားတယ်အေးလူကတော့ဒီစီးပွားရှားနေတဲ့ပုဂ္ဂိုလ်တယောက်ပဲတတိတယောက်ပဲကုံကုံရောင်းကုံဝဲလုံးနေတာဒါပေမဲ့သူ့အတိညာနဲ့တာမဟုတ်ဘူးအတိညာမနေဘူး မနေ့စီအတွက်ကြောင့်ယသဗျာတရားဟောလိုက်တယ်တရားဟောတယ်ဆိုဘာဟောတာတုံးလို့မေးလို့ရှိရင်ရှေ့ပိုင်းမှာစိတ်ဓာတ်အခြေအနေတွေကိုတန်ရှင်းရေးလုပ်ပြီးဒါနကထာတို့သီလကထာတို့တက္ကကထာတို့ကာမနာအာရိနဝကထာတို့ဒါနအကြောင်းဟောမယ်သီလအကြောင်းဟောမယ်ပြီးရင်ဌာနသီလရှိလို့ရှိရင်ဒီလိုအကျိုးကျေးဇူးတွေရနိုင်တယ်လို့တက္ကကထာဟောတယ်ပြီးတဲ့အခါကျအေးကာမဂုဏ်အာယုံဆိုတာတကူမှမကောင်းဘူးအဲ့ဒီကာမဂုဏ
ne, luye tanama si ne de sik, anye jiri gu, se cho pi lai biro, yasopya, tamokandika, tamade tanalu kore, doka, tamuria, niroda, meka sure, tisaliva hora, tisaliva hore suraha, a luku hora, no, tisaliva so in tacho, a lomo vulu teni dade, doka lu hora, doka umye on chida, da vipatanane chida, eh, doka desa sura, vipatanaye ayo. Panaji Yavaro, Toka Niroda Gamini, Padivara Sura, Megan Shapana Chena. Eraga Pavana Longame, Eraga Kamatan Chena, Ayunga Toka, Kamatan Chene, Chene Yaga, Megatesa, Pesha Pilai Nainaga, Toka the Muria, Yashi Lade, Jumyaga Neva, Toka Niroda. Yes of Yaga, Governor Jins and Lene, Yashila, Ju Peshamu, Tehago, Genu, Yorabe. No? And I know this is a legal horizra. Longazing Horabe, Longazing Hora. Eh, Governor Ado Desura, Doka Nirora Gamini, Bedivra, Sura, Megan Shibane, Doka this Savama, a low load, a low lulusin, Mimbayam Rosin, the Pega, the Muria, who pay me, or the Pega Nirora, Yam of you may. Oh, Tabe. Dileguma so nelly. Lobby Bama, a Joe machine with him so woolly. Damn, yes, of the alcohol. And I've been doka with Jimmy's of Banaji, the Dibutan Leva bomb. The doka, the Dibutan Leva, are you may, to pang up your solution. And I know the Marie two wrong names in New and Adiari who pay shall I day. The D two wrong names in the Dibutan bomb, say go chase I beat all. Bosin Konaba, Gendiao, Wamia, Ato, Champion. Tanya Lutware Bugu Mandamia, Payabe Pipsi, Bisigabuda Pipsi, Yahana Pipsi, Toda Van the Garaga, and Nagam Pipsi, D Lanta Kurega, Dijins in a Tore, Lue, Dilue Mapa. Erari Machimene, Chound Toda Van Chitam Shu, no, Machina Bulu Mata, the Chani Net Toda Van Chenina Machu, Sipsipu, the Garagam Chitam Machu, Nagam Chitam Shu. The Adamali Nalitan and Chutuarez, the Chua. The Ali Nalaitan, a Jodan, as a Dihamajin Layabulo, Omi, Mohu, the Saliba, Shimpianide, Chema, Duchemida, Shetwa, Adinia, Sura, and Lonlimiane, Adinia, Sura, and Kubio Kubi, like Tavali, Diniama, Adinia, Yada, Shepare, Tajamu, Puramia, Sura, Hojara, Mugere, the Divitan, Leva.
อาชีกาอาภิตันยาวกัจจุปีคนอารมณ์ก็เปลี่ยวเลยจุดยาเจริญรีอยากสิ่งไหนก็ได้ถ้าจะคุยดีดอนนิลามะในบางอย่างพูดยาแต่คุยดีดอนนิลามะสุระกุศิกุศิตบวชจะอาภิเราเยี่ยมยาจารอกายานุปัตนาอาจารย์เจ้าเตยะโฮเมวีรนานุปัตนาอาจารย์เจ้าเตยะโฮเมสิทธานุปัตนาอาจารย์เจ้าเตยะโฮเมธรรมานุปัตนาอาจารย์เจ้าเตยะโฮเม มาตรีบรันตุจิมามีสวาบยากะกับท่านอายุกับท่านอัตโนนีนั่นเส้นจะมีอยู่ปีท่านอะไรนั่นเส้นจะมีอยู่อาจารย์ชอบบีโร่เป็นหลังอาเวชชอบชอบเป็นอายุเนี่ยเวตัวตัวก็ตอนนั้นมาตรีเดียร์ถูกดองบีโร่คือเรื่องอาตัวอะไรเกี่ยวกับยาที่กับเจดีลูกกุศิกุงก็ตัวจะบีโร่ตรีบรันจินเส้นใจจินจันจูกุอาตุนัยจะภาษีกงตรี